잔기침이 평소보다 많아졌을 때 단순한 감기로 넘기고 많은 분들이 기회를 놓칩니다. 절대 넘기면 안 되는 기침 증상 빠르게 알아봅시다. 가운데 하트를 빠르게 2번 터치하시면 가족의 건강과 행복이 찾아옵니다. 첫째, 잔기침과 함께 고열, 가래, 흉통 및 호흡 곤란을 동반한다면 폐렴일 가능성이 높습니다. 둘째, 잔기침 이후 쌕쌕거리는 숨소리와 답답한 가슴 통증이 함께한다면 후천적 천식을 고려해야 합니다. 셋째, 속이 쓰리고 목에 이물감이 느껴지는 잔기침은 물리적인 원인일 가능성이 높으며 대체로 위액으로 인한 역류질환일 가능성이 높습니다. 넷째, 체중이 감소하고 발열과 야간, 발한 등의 증상이 두드러질 경우 결핵을 의심해 볼 수 있습니다. 결핵은 전염성이 강한 질병이기에 각별한 주의를 요합니다. 다섯째, 잔기침과 함께 가래에 피가 섞이거나 체중이 감소하고 간헐적 호흡 곤란이 발생한다면 진지하게 폐암을 고려해 보셔야 합니다. 증상이 지속된다면 꼭 전문의와 상담해 주세요.